สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน มาพ้อกันคือเก่าพี่น้อง ช่องสาวบัวลอย มาพ้อกันยามเช้าๆ เด้อพี่น้อง เสียงยั่วๆ นี่พี่น้อง มาผูกแขนหลานน้อย ผูกแขนออกกำนั่นแหละพี่น้อง ต้อนรับหลานน้อย แต่ตอนนี้ป๊าดพี่น้อง เห็ดปวก เฒ่าแม่เพิ่นไปหา ได้เต็มกะต่า เบิ่งดูดอกเห็ดปวกนะ ตาสะออน แม่เฒ่าตุ้นน่ะ ลาวบ่กินอันแนวอื่น ลาวถ้ากิน ลาวถ้ากินอันแกงเห็ดปวก ถ้ากินแกงเห็ดปวกแล้วนะ รีบมาว่า ยันมานี่เด้ มากับบริมีมันหัวเสื้อจะมาวิ่งเลย หัวหยอง หัวหยอง หัวหยองหัว มาก็จะสงสัยหัวมันถึงป่า จะได้เป็นป่าเด็ด มากินไหมลูก สบายดีพี่น้อง เอาตักไปให้แม่ แม่น้อยนะ เบิ่งดูเห็ดนะ งามแท้ๆ เห็ดร้านชายค่ะ ตักมาให้แม่น้อยนี่ เอากี่คนละ เอา ว้า พี่น้องได้มาดอก มันหลายอยู่ เอาไป ดอกบักใหญ่เนาะ อุ้ย มันก็บ่พอก้นแล้ว อ๋อ เอา เอา มันบ่พอก้น อ๋อ เอาเลย ย้อนกันไปย้อนกันมาพี่น้อง ดอกบักใหญ่นี่ โอ้ย บ่ได้กินดอกเนาะครู เดี๋ยวไอ้เสี่ยวสองเสี่ยวไปหาที่ซี่ไปตีกันอย่าเบิ่งเลย เสี่ยวหนึ่งมาเฮ็ดพอแล้ว เสี่ยวหนึ่งก็เอายังบ่พอบ่ ใช้ผักถาวรนะมาแล้วบ่ พี่นางเอามาพี่นาง คือบ่ไปเอิ้นผักถาวรมากินข้าวนำ มา มากินนำกัน เฮ้ย เฮ้ย ไปตามภาษาจะดีเว้ย เขาเป็นหมู่เป็นคู่กันบ่ ทั้งคู่กินข้าวสามัคคีพี่น้อง กินข้าวสามัคคีคู่ เอ้า ไม่มีเห็นยังไงนะ พี่น้อง ใช้สมุนไพร เราเมือหาพ่อเฒ่ากระจุย อันเอาแบ่งให้ลาวเนี่ย ถ้ากินนำหลังบ่ ไม่เลย เลยสิกินนำหลังบ่ ถ้ากินนำมันใหญ่บ่ นั่นน่ะ เขาติดน่ะ เอามาจกใส่ นี่ลูก กินแม่เขาต้ม กินข้าวบ่พอบ่ เอาเบาหวาน เอามาจกใส่นะพุ่น บ่วงได้ต้อง ต้มปลา นะ บ่วงไม่ต้องใช้แบบแต่สะออน แกงนี่เนาะ ดีดี ตุ่มหัวสีแห้งแต่วันนี้ โอ้ย แขนดีเนาะ ทำแขนเนาะ สังแขนน้องพายุ อันนี้บ่เอามือยุบอันนี้ ไอ้กินลูกหลาน แม่ได้จ้ะ แม่บ่ได้มาบ่ เพิ่นมากับไผจ้ะ อ้ายไปบุญทำโพธิ์มานำ ว่าอันนี้มันบ่สุกบ่ ถามผู้เฮ็ดเด้อ ถามผู้เฮ็ดเด้อ อันหมู่เนาะ อีกเนาะ อันนี้หมู่เดียวบ่แม่ แล้วเฮ็ดบ่สุกบ่นี่ กินแล้วเลยสิไปอีกบ่เด่น เออ เพิ่นสิไปหาอีก เอา พระเจ้าได้ผู้ใดกะต่ากะต่า ไปแล้วสิไปนำ นั่นเป็นดอกมันได้อีกนี่แหละ เออ เออ นั่นก็ตายเลย นั่นน่ะหมอน่ะ ไม่สาวเอา เอา เห็นได้ยังไง เอาบ่วง เอาบ่วง จ้องลูกจ้อง เอาเยอะไปยัง ไปส่ง เออ ไปขวด เสียงยั่วๆ พี่น้องเอ้ย เฮาหาแน่เด้อ เราบ่ได้กินกับอาหาร เสียงยั่วๆ อยู่กัน เอ้ยน้องมา รวมตัวกัน เอ้ยน้อง มาเฮ็ดอยู่เฮ็ดกิน เอ้ยน้อง ครัวเดียวกันนี่ล่ะ แม่น ไก่เฮือนไก่ แต่อยากไปเก็บเนาะแม่เฒ่า ดอกใหญ่ ดอกใหญ่ บ่ออก บ่ออก มันออกแต่ตะกี้เองเด้ บัดอันนี้ห้องไผ่นำ ห้องไผ่นำเท่าไหร่ออกจักเทื่อ มันบ่ได้เฮ็ดหาหน่อไม้กิน มันบ่ได้กิน บ่เขาหาเห็ด น่าจะได้นะ เอาหรอก อุ้ย มันสะออน สะออนดอกนี่นะ แกงไปตั้งเสะ อันนี้คือเป็นที่ต้มไก่ คือเอานี่ เป็ด เป็ด ไก่ หลายเนาะ เนาะ ใส่ปลาแดกหลายหมดสิ สบายดีพี่น้อง แล้วก็อยู่ข้างหลัง แต่ก่อนก็ย่างลูก เขาก็บ่ได้กิน กินนำหลัง กินนำหลัง เบิ่งนี่ นี่อีกแล้ว คนบ้านใกล้เจ้าได้นี่นะ คนบ้านคูน บ้านหมากฮูนกับบ้านคูนนี่นะ ออกในโพน บ่ได้โพน โพนมันเหาะเนาะ ยังนะ บ้านนี่เขาก็ไปอยู่ ถ้วยอาหารยังอยู่เฮ้ย เป็นนะ เอามา นี่แบบมันถึงสนามไหม หลายแต่จักมันอยู่ไสล่ะ เขาไปตักของเก่าเขาบอกเลย แซ่บบ่ อันนี้ลูก ดึงปุ๊บเอาอยู่บ่อนอยู่ห้างลูกหนาวขึ้น ทางนี้บ่ได้สนไผ กินหยังอีก ไม่เบิดแล้ว นี่นี่นี่เอาตัวนี้ไปบ่ได้กินบ่กินนี่โง่เลยไม่สิเกี่ยวนี่กินดิบนี่ มีแต่ขูดอย่างเดียวค่ะนี่ อุ้ยเจียว หั่นน้ำเกลือ แม่ ทางนั้น ทางนั้นสิเตรียมไปให้ปวกต่อ จักไผสิไปก่อนไผบาดนี้ ไอ้บ่ทันแล้ว กูนี่ยังสิแกงเห็ดกินอยู่ เจ้าก็แกงน้อยหนึ่งแม่แม่ บ่ทันแล้วกูนี่ แม่ เจ้าก็แกงอันนั้น บ่แกงเบิด แม่เจ้าก็บ่แกงเบิด แกงกิน ป้าพอแล้ว พอแล้ว ชั่วสิกูดอกวันนี้ มา นี่ไปล้างพอแล้ว กินไปเลย สองคนก็ได้ เออ แกงสี่ห้าดอกก็พอกินแล้ว บ่ บ่ วันข่อยบ่ได้กินนำเด้ กินนำ กินแต่ซุมเจ้าแหละ ว่านั่นแกงเอาสี่ห้าดอก เออ หุบเอานี่นี่ เจ้าก็กินกับแม่เฒ่าตุ้นนั่น ใช่ยัง แกงโลดนะ ละปลา มันบ่มา อิหยังอะ แกงโลด ใช่ มันสิเก่า มันสิเปื่อย เพราะเวลาเฮาตะเพเฮาจักสิแกงบ้านแล้ว อุ้ย ดอกใหญ่แต่เจ็บ โอ้ย ขอหนูจะอ่อนเลย นะนี่นะ นี่นะ พี่น้อง นั่นแหละ โชคมื้อนี้นะ พอแล้วซั่นนะ กินเจ้าสองคน อันนี้เฮาสิอันนั้น เอาแกงตอนเพล กินแล้วก็พากันไปละบาดนี้ มันสิบ่ทัน ก็ยังบ่ทัน ปลาเห็ดปวกแตกกระแทกละบาดนี้ พี่น้อง ไปกินก่อน ไปก่อน มาเดี๋ยวนี้ ไปได้ก็ปันกันเด้อพี่น้องเอ้ย อยากไปเด้เนาะ โอ้ย พี่น้องเอ้ย อยากไปเด้ เอ้า มันบ่จักบ่อนมันออกเสร็จแล้วหาย ก็เลาะไปซื่อๆหั่นแหละเนาะ เออ เลาะไปซื่อๆแล้วของเขา เลาะไปนำหมู่หั่นแหละน่ะ ไปหาเห็ด หมู่เห็นกะ เอิ้น ยังยังยังเหรอ เอาน้ำ นี่แหละในขวด อร่อย เออ น้ำมันมีอยู่ อ่ะ บ่ได้อยากเมือเฮือบ้านบ่ สาวน้อยบ้านเวินคูน เมือดอก คันมา เห็นอยู่แล้ว หวานน่ะ นี่เด้หวานน่ะ กูน่ะมักกินกระดูกมัน เล่มกระดูก มันแซ่บ มันนัว เดี๋ยวตอนเพลเฮาสิได้มาล้างขูดเห็ดต่อพี่น้อง เขาแม่มันพาออกไปหาเห็ด นี่ร้อยนี่ ไม่ได้กินแต่สังคูบ่จ๊ะ สังคู เออ อยากไปสังคูมันได้อยากมาอื่นบ่เนี่ย เออ พี่น้องมาวันนี้ก็สิดำลาพาจาก อย่าลืมกดไลค์กดแชร์กดติดตามเลยเด้อพี่น้อง ถ้าผิดพลาดประการใดก็ขอโทษขออภัยเด้อพี่น้อง เสียงดังก็ขอโทษขออภัยเด้อพี่น้อง ขอบอกขอบใจที่เอฟซีที่เข้ามาเบิ่งมาชมดีว่า เป็นอะไรก็คอมเมนต์มาบอกเลยเด้อพี่น้องเด้อ อยู่ดีมีแฮงทุกคน คลิปหน้าพบกันใหม่ สบายดี สบายดี